వెల్కమ్ టు బర్డ్ మీడియా. నేను వైష్ణవి. సోషల్ మీడియా ప్రభావం రోజు రోజుకు పెరుగుతోంది. ఒకప్పుడు రాజకీయ నాయకులు చేసిన వ్యాఖ్యలు కొద్ది రోజుల్లోనే మరుగైపోయేవి. కానీ ఇప్పుడు పరిస్థితి పూర్తిగా మారిపోయింది. ఒక్కసారి చేసిన ప్రసంగం, ఇచ్చిన హామీలు, చేసిన విమర్శ లేకపోతే ఏదైనా సరే సోషల్ మీడియా పోస్ట్ అయినా సరే శాశ్వతంగా డిజిటల్ రికార్డుగా మిగులుతోంది. సంవత్సరాల తర్వాత కూడా వాటిని వెలికి తీసి ప్రస్తుతానికి చేస్తున్న వ్యాఖ్యలతో పోల్చడం కూడా అందరికీ కామన్ అయిపోయింది. మరి ఇదే పరిస్థితి ప్రస్తుతం మాజీ ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి విషయంలో కూడా కనిపిస్తోందని చెప్పొచ్చు. సోషల్ మీడియాలో నాడు నేడు పోలికలతో జగన్ గతంలో చేసిన వ్యాఖ్యలు ప్రస్తుతం ఆయన లేదా వైసీపీ చేస్తున్న ప్రకటనలను కలిపి కూడా వైరల్ చేస్తున్నారు. దీంతో ప్రత్యర్థి పార్టీలకు విమర్శలకు అవకాశం లభిస్తోంది. వైసీపీ శ్రేణులు వాటికి సమాధానం చెప్పడంలో కూడా ఇబ్బందులు పడుతున్న విషయాన్ని కూడా మనం చూడొచ్చు. ఇక అమరావతి రాజధాని అంశమే దీని మొట్టమొదటి పునాది. ఇది ప్రధాన ఉదాహరణగా చెప్పొచ్చు. 2019 ఎన్నికలకి ముందు అమరావతిని రాజధానిగా అంగీకరించారు జగన్. అప్పట్లో 33,000 ఎకరాలు కూడా సరిపోవని వ్యాఖ్యానించిన వీడియోలు కూడా ఉన్నాయి. ఇప్పటికే అవి సోషల్ మీడియాలోనే చక్కర్లు కొడుతున్నాయి. అయితే అధికారంలోకి వచ్చిన తర్వాత ఆయన 3 రాజధానుల ప్రతిపాదనను తెరపైకి తీసుకొచ్చారు. ఇప్పుడు మళ్ళీ సేమ్ అదే అమరావతి అభివృద్ధిపై ప్రభుత్వాన్ని విమర్శించడం వంటి పరిణామాలు కూడా ప్రత్యర్థులు ఎత్తి చూపుతున్నారు. అసలు జగన్ హయాంలో ఒక రాజధాని కూడా అవల, 3 రాజధానులు పక్కన పెడితే. మరి భోగాపురం అంతర్జాతీయ విమానాశ్రయ విషయంలో కూడా సేమ్ ఇదే చర్చ నడుస్తోంది. ప్రతిపక్షంలో ఉన్నప్పుడు విశాఖలో అంతర్జాతీయ విమానాశ్రయం ఉండగా అసలు భోగాపురం ఎయిర్పోర్ట్ ఎందుకు? ఎర్ర బస్సు కూడా రాని చోట్ల ఎయిర్ బస్ మీకు అవసరమా అని ప్రశ్నించింది జగనే. మరి ఆ వ్యాఖ్యలు ఇప్పుడు సోషల్ మీడియాలో వైరల్ చేస్తున్నారు జనాలు. మరోవైపు విమానాశ్రయం కూడా ప్రారంభమైన తర్వాత ఆ ప్రాజెక్టు క్రెడిట్ కూడా తమ ప్రభుత్వాందే అని జగన్ ప్రకటించుకోవటాన్ని కూడా ప్రత్యర్థులతో సహా కామన్ మ్యాన్ కూడా ప్రశ్నిస్తున్నారు. కియా మోటార్స్ పరిశ్రమ అంశంలో కూడా ఇలాంటి పోలికలే బయటకు వస్తున్నాయి. పరిశ్రమ ఏర్పాటుపై ప్రతిపక్షంలో ఉన్నప్పుడు విమర్శలు చేశారు జగన్. తీరా ఆయన అధికారంలోకి వచ్చిన తర్వాత కియా రాకలో తమ ప్రభుత్వ కృషి కూడా ఉంది అని పేర్కొనటాన్ని సోషల్ మీడియాలో పోలుస్తున్నారు. గతాన్ని వర్తమానం మధ్య ఉన్న ఈ వైరుధ్యాలను ప్రత్యర్థులు రాజకీయ ఆయుధంగా ఉపయోగిస్తున్నారు. మరి డిజిటల్ యుగంలో రాజకీయ నాయకుల ప్రతి మాట, ప్రతి ప్రకటన అది శాశ్వత రికార్డుగా ఉంటుంది. అందువల్ల ఒక సందర్భంలో చెప్పిన మాటకి మరొక సందర్భంలో తీసుకునే వైఖరికి మధ్య స్పష్టమైన సమన్వయం లేకపోతే సోషల్ మీడియా వెంటనే దానిని ప్రజల ముందుకు తీసుకొస్తోంది. మరి ఇదే కారణంగా జగన్కి సంబంధించిన పాత వీడియోలు, పోస్టర్లు, ప్రకటనలు రాజకీయ చర్చల్లోకి వస్తున్నాయి. అయితే రాజకీయ పరిస్థితులు, విధానాలు, నిర్ణయాలు కాలానుగుణంగా మారొచ్చన్న వాదన కూడా ఉంది. మరి అదే సమయంలో మారిన వైఖరికి వాళ్ళు స్పష్టమైన కారణాలు కూడా ప్రజలకు వివరించడం నాయకుల బాధ్యత అని చెప్పచ్చు. లేకపోతే నాడు చెప్పింది నేడు చేస్తోంది అనే పోలికలు మరింత బలపడతాయి. మొత్తానికి ఇప్పుడు సోషల్ మీడియా కేవలం ప్రచార వేదిక కాదు, రాజకీయ నాయకుల గతాన్ని గుర్తు చేసే డిజిటల్ అద్దంగా మారింది. అసలు ఎవరేం మాట్లాడుతున్నారు, తర్వాత వాళ్ళు ఏం చేశారు అనే విషయాలను ప్రజల ముందుకి తీసుకురావడంలో సోషల్ మీడియాని కీలక పాత్ర. మరి ఖచ్చితంగా వైసీపీ పార్టీకి సోషల్ మీడియాలో ఒక శాపంగానే మారింది. రాజకీయ నాయకులు చేసే ప్రతి మాట, ప్రతి హామీ వాళ్ళని వెంటాడే అవకాశం ఉందన్న విషయాన్ని గుర్తుంచుకోవాల్సిన అవసరం ఉంది. మరి జగన్మోహన్ రెడ్డి ఇప్పటికైనా సరిగ్గా మాట్లాడతారా లేదా అన్నది చూడాల్సిందే. దీనిపైన మరిన్ని అప్డేట్ల కోసం చూస్తూనే ఉండండి బర్డ్ మీడియా. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని అప్డేట్ల కోసం మా వాట్సాప్ ఛానల్ను ఫాలో చేయండి.